বন্যা নিয়ন্ত্রণের জমি দিয়েছি, সেই দুটো বিষয় ছাড়া যেন অন্য কোনো কাজে এই জমি ব্যবহার না করা হয়। ᱧᱮᱞᱮᱫ ᱠᱚᱯᱮ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱱᱤᱡᱮᱨ ᱦᱚᱠ ᱧᱟᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱪᱷᱩᱴᱟᱹᱣ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱱᱤᱡᱮᱨ ᱦᱚᱠ ᱧᱟᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱵᱟᱨ ᱵᱟᱨ ᱦᱩᱞᱥᱟᱹᱭ ᱢᱤᱫᱩᱱ ᱦᱩᱭᱩᱜ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ᱾ ᱱᱚᱣᱟ ᱯᱟᱧᱪᱮᱛ ᱰᱮᱢ ᱵᱮᱱᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱚᱛ ᱦᱟᱥᱟ ᱪᱟᱞᱟᱣ ᱠᱟᱱᱟ᱾ ᱯᱟᱧᱪᱮᱛ ᱰᱮᱢ ᱵᱮᱱᱟᱜ ᱢᱟᱲᱟᱝ ᱨᱮ ᱡᱟᱦᱟᱸ ᱰᱤᱵᱤᱥᱤ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱩᱞᱵᱟᱥᱤ ᱴᱷᱮᱱ ᱡᱟᱦᱟᱸ ᱠᱟᱛᱷᱟᱭ ᱫᱚᱦᱚ ᱞᱮᱫᱟᱭ, ᱚᱱᱟ ᱵᱤᱯᱨᱤᱛ ᱮ ᱠᱟᱹᱢᱤᱭᱮᱫ ᱠᱟᱱᱟᱭ, ᱢᱮᱱᱫᱚ ᱩᱞᱴᱟᱹᱭ ᱠᱟᱹᱢᱤᱭᱮᱫᱟᱭ ᱢᱮᱱᱛᱮ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱟᱹᱜᱩᱣᱟᱹᱱ ᱠᱚᱣᱟᱜ᱾ ᱪᱮᱫᱟᱜ ᱱᱩᱠᱩ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱩᱞᱵᱟᱥᱤ ᱱᱤᱡᱮᱨ ᱦᱚᱠ ᱧᱟᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱵᱟᱨ ᱵᱟᱨ ᱨᱳᱰ ᱨᱮ ᱯᱷᱮᱰ ᱠᱟᱛᱮ ᱦᱩᱞᱥᱟᱹᱭ ᱦᱩᱭᱩᱜ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ? ᱢᱮᱱᱠᱷᱟᱱ ᱪᱮᱫᱟᱜ? ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱪᱤᱛᱟᱹᱨ ᱯᱮ ᱧᱮᱞᱮᱫ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱪᱤᱛᱟᱹᱨ ᱫᱚ ᱠᱟᱱᱟ ᱵᱟᱝᱜᱟᱞ ᱯᱚᱱᱚᱛ ᱨᱮᱭᱟᱜ ᱯᱩᱨᱩᱞᱤᱭᱟ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱯᱟᱧᱪᱮᱛ ᱰᱮᱢ ᱨᱮ ᱡᱟᱦᱟᱸ ᱠᱚ ᱛᱚᱞ ᱠᱟᱜ, ᱡᱟᱦᱟᱸ ᱛᱚᱞ ᱫᱚ ᱟᱫᱷᱟ ᱡᱷᱟᱲᱠᱷᱚᱸᱰ ᱨᱮ ᱢᱮᱱᱟᱜᱼᱟ ᱟᱨ ᱟᱫᱷᱟ ᱵᱟᱝᱜᱟᱞ ᱨᱮ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱟᱨ ᱢᱩᱞᱵᱟᱥᱤ ᱱᱚᱝᱠᱟᱱ ᱦᱚᱲ ᱠᱟᱱᱟ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱫᱚ ᱛᱤᱥ ᱦᱚᱸ ᱵᱟᱹᱲᱤᱡ ᱠᱟᱹᱢᱤ ᱟᱨ ᱛᱤᱥ ᱦᱚᱸ ᱵᱟᱹᱲᱤᱡ ᱠᱟᱹᱢᱤ ᱠᱟᱛᱮ ᱟᱠᱚᱣᱟᱜ ᱡᱤᱭᱚᱱ ᱫᱚ ᱵᱟᱝ ᱠᱚ ᱠᱷᱟᱸᱰᱟᱣ ᱛᱟᱦᱮᱱᱟ᱾ ᱡᱟᱭᱡᱩᱜᱽ ᱜᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱫᱚ ᱟᱠᱚᱣᱟᱜ ᱡᱤᱭᱚᱱ ᱠᱷᱟᱸᱰᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱞᱮᱛᱟᱲ ᱜᱮ ᱠᱟᱹᱢᱤ ᱠᱟᱹᱥᱱᱤ ᱠᱟᱛᱮ ᱠᱚ ᱡᱤᱭᱚᱱ ᱠᱚ ᱠᱷᱟᱸᱰᱟᱣ ᱛᱟᱦᱮᱱᱟ᱾ ᱢᱮᱱ ᱜᱟᱱᱚᱜᱼᱟ ᱡᱮ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ ᱨᱮᱱ ᱫᱚ ᱟᱥᱚᱞ ᱢᱟᱹᱞᱤᱠ ᱞᱮᱠᱟᱛᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱟᱱ ᱜᱮᱭᱟ ᱠᱚ, ᱢᱮᱱᱠᱷᱟᱱ ᱛᱤᱦᱤᱧ ᱢᱟᱹᱞᱤᱠ ᱜᱮ ᱨᱳᱰ ᱨᱮ ᱯᱷᱮᱰ ᱠᱟᱛᱮ ᱦᱩᱞᱥᱟᱹᱭ ᱦᱩᱭᱩᱜ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ᱾ ᱱᱚᱣᱟ ᱪᱤᱛᱟᱹᱨ ᱫᱚ ᱠᱟᱱᱟ ᱫᱟᱢᱳᱫᱚᱨ ᱜᱷᱟᱴᱤ, ᱢᱮᱱᱫᱚ ᱰᱤᱵᱤᱥᱤ ᱯᱟᱧᱪᱮᱛ ᱰᱮᱢ ᱨᱮᱭᱟᱜ, ᱡᱟᱦᱟᱸ ᱨᱮ ᱜᱟᱫᱮᱞ ᱜᱟᱫᱮᱞ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱦᱚᱲ ᱠᱚ ᱥᱮᱴᱮᱨ ᱠᱟᱛᱮ ᱦᱩᱞᱥᱟᱹᱭᱮᱫ ᱠᱟᱱᱟ ᱠᱚ᱾ ᱦᱩᱞᱥᱟᱹᱭ ᱨᱮᱭᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱜᱮ ᱚᱡᱮ ᱢᱮᱱᱟᱜᱼᱟ ᱡᱮ ᱰᱤᱵᱤᱥᱤ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱᱟᱜ ᱯᱟᱧᱪᱮᱛ ᱰᱮᱢ ᱨᱮ ᱡᱟᱞᱟᱥᱚᱭ ᱢᱤᱫᱴᱟᱝ ᱯᱷᱞᱳᱴᱤᱝ ᱥᱳᱞᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱵᱮᱱᱟᱣ ᱫᱟᱠᱚ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱯᱷᱞᱳᱴᱤᱝ ᱥᱳᱞᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱦᱩᱭᱩᱜ ᱞᱟᱹᱜᱤᱫ, ᱱᱚᱣᱟ ᱵᱤᱨᱩᱫᱷ ᱛᱮᱜᱮ ᱱᱤᱛ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱦᱩᱞᱥᱟᱹᱭᱮᱫ ᱠᱟᱱᱟ ᱠᱚ᱾ ভারত স্বাধীন হওয়ার পর আদিবাসীদের এখন জনসংখ্যা মানে 12 কোটি। 12 কোটির ভিতরে প্রায় 3.5 কোটি আদিবাসীকে বিভিন্ন উন্নয়নের নামে উচ্ছেদ করা হয়। এবং তার মধ্যে ডিভিসিও একটা উদাহরণ হিসাবে থাকবে। উচ্ছেদ হওয়ার পর ডিভিসির যা কথা ছিল, পুনর্বাসন থেকে শুরু করে চাকরি থেকে শুরু করে যে মানে শিক্ষা, স্বাস্থ্য থেকে শুরু করে যাবতীয় ডিভিসি একটাও পূরণ করেনি। এবং ডিভিসি সেটা পূরণ করলে সেটা অন্য কথা, সেটা আমরা বহুদিন থেকে আর বহু আদিবাসী মানুষ লড়াই করছে, আদিবাসী অ-আদিবাসী মানুষ। কিন্তু আবার প্রায় 1 বছর আগে থেকে ডিভিসি এই এলাকায় প্রায় 725 মেগাওয়াট সোলার পাওয়ার প্রজেক্ট এখানে, 1 মেগাওয়াট সোলার পাওয়ার প্রজেক্টের জন্য প্রায় 3 একর, মিনিমাম 3 একর জমি যাবে। 725 মেগাওয়াট হলে তার কত একর জমি যাবে, মানে এলাকা যাবে, এটা তুমি ভাবতে পারো। সেটা ভাসমান সোলার পাওয়ার প্রজেক্ট করবে, আর ঝাড়খণ্ড এলাকায় জমিনের উপরে করবে। তাতে প্রায় 2,500 থেকে 3,000 মৎস্যজীবীর জীবন জীবিকা শেষ হয়ে যাবে। মানে একবার আমরা উচ্ছেদ হয়েছি, দ্বিতীয়বার জীবন জীবিকার জন্য আবার আমাদেরকে উচ্ছেদ হতে হবে। এখান থেকে যারা ডিভিসি এলাকায় যারা চাষ করছে, তাদের জীবন জীবিকাটা শেষ হয়ে যাবে। এখানে গোচারণ ভূমি শেষ হয়ে যাবে। ডিভিসি আবার এখানে তারের বেড়া দিয়ে নিজের জায়গা সব নিয়ে নেবে। আর আমাদেরকে আবার দ্বিতীয়বারের মতো ডিভিসির জন্য উদ্বাস্তু হতে হবে। এইটার বিরুদ্ধে, ওই জন্যে আমরা প্রথম থেকে সোলার পাওয়ার প্রজেক্টের বিরুদ্ধে আমরা লড়াই করছি। আমরা এখানে দাবি তুলেছি যে এত বিদ্যুৎ উৎপন্ন হচ্ছে কিসের জন্য? এত বিদ্যুৎ ভারতবর্ষের বুকে যা বিদ্যুৎ উৎপন্ন হয়, মানে যা বিদ্যুৎ দরকার তার থেকে অনেক বেশি বিদ্যুৎ উৎপন্ন হয়। নেপালে বিদ্যুৎ দেওয়া হয়, বাংলাদেশে বিদ্যুৎ দেওয়া হয়। তার মানে যা বিদ্যুৎ দরকার তার থেকে বেশি বিদ্যুৎ উৎপন্ন করা হচ্ছে। তাহলে এখানে আবার বিদ্যুৎ উৎপন্ন করা হচ্ছে কেন? তার মানে কি এখানে ডিভিসি, এনটিপিসির মতন কোম্পানিগুলো, সরকার এদেরকে দায়িত্ব দিয়েছে আদিবাসীদের এই এলাকার মানুষের জীবন জীবিকাটাকে ধ্বংস করার জন্য। এখানে এই বিদ্যুৎ দেশের মানুষের কোনো কাজে লাগবে না। তার কারণ দেশের মানে দেশে যতগুলো বিদ্যুৎ দরকার, যত পরিমাণ বিদ্যুৎ দরকার, তার অনেক অনেক বেশি বিদ্যুৎ এখন দেশে উৎপন্ন হচ্ছে। সুতরাং আমরা চাইবো যে জন্য আমরা জমিটা দিয়েছি, এখানে আমরা জলবিদ্যুৎ উৎপন্নের জন্য আমরা জমি দিয়েছি। আমরা ডিভিসির নিচের জেলাগুলোতে বন্যা নিয়ন্ত্রণের জমি দিয়েছি, সেই দুটো বিষয় ছাড়া যেন অন্য কোনো কাজে এই জমি ব্যবহার না করা হয়, এটা আমরা জোরভাবে বলছি। এবং তার কারণ, এই জমিটা ডিভিসির জমি নয়। ডিভিসির যদি জমি হয়, তাহলে আমরা দীর্ঘদিন ধরে ওর কাছে কাগজপত্র চাইছি। কত লোকের জমি নিয়েছে ডিভিসি, কতজনকে চাকরি দিয়েছে ডিভিসি, কত মানুষকে, কত উদ্বাস্তু মানুষকে থাকার ব্যবস্থা করে দিয়েছে, কত হাসপাতাল করেছে, কত স্কুল করেছে, এই বিভিন্ন প্রশ্ন ডিভিসির কাছে আছে। এই প্রশ্নের উত্তর ডিভিসি আমাদেরকে দিতে পারছে না। আমরা বারবার, আমরা 14 দফা দাবি পেশ করেছি, ডিভিসি কোনো প্রশ্নের উত্তর দেয়নি। আমাদেরকে নিরসা এই ধানবাদ এলাকার এসডিও বলেছিলেন যে ডিভিসিকে আমরা কাগজপত্র খুঁজেছিলাম, আপনি আমার লিগেল কাগজপত্র দেন। উনি এসডিও বলেছিলেন যে আমি কাগজপত্র আমি ডিভিসিকে দিয়ে আনা করাচ্ছি, তারপরে আপনারা মিটিংয়ে বসবেন। তো আমরা বলেছিলাম, হ্যাঁ, এসডিও নিজের কথা রাখেননি, আজকে নিজের অন্য একটা প্রতিনিধিকে আগ করিয়ে দিয়ে আমাদের এখানে পাঠিয়ে দিয়ে আমাদের মানে গণতান্ত্রিক পদ্ধতিতে আন্দোলনটাকে আটকাবার ওনারা চেষ্টা করছেন। এই আন্দোলনটাকে যদি আটকাবার চেষ্টা করে, তাহলে আগামী দিনে কিন্তু বৃহত্তর যে আন্দোলন, এই আন্দোলনটা শুধু ডিভিসি নয়, মানে গোটা রাজ্য জুড়ে, গোটা ঝাড়খণ্ড এবং পশ্চিমবঙ্গের গোটা দুটো রাজ্যের, গোটা রাজ্য জুড়ে আন্দোলন চলবে। এই আন্দোলন প্রাণ প্রকৃতি বাঁচানোর আন্দোলন, জীবন জীবিকা রক্ষার আন্দোলন, জল জঙ্গল জমি রক্ষার আন্দোলন। সুতরাং এই আন্দোলন কখনো শেষ হবে না, শেষ দেখে ছাড়বে। আচ্ছা রাজেনবাবু, এখানে আপনাদের একটা দ্বিতীয় দাবি হচ্ছে যে সেতু, বাথানবাড়ি থেকে অবশ্যই, হ্যাঁ, আমাদের সেতুটা এইটা বহুদিন থেকে সেতুর দাবি করে আসছি। ডিভিসি বিভিন্ন অজুহাতে, বিভিন্ন ছলনায় আমাদের দাবিটাকে মানে অ্যাভয়েড করে চলেছে। সেতু একটা গুরুত্বপূর্ণ দাবি, এই সেতুটা নির্মাণ করা দরকার। সেতু নির্মাণ হলে অন্তত দুটো অঞ্চলের মানুষ হাসপাতাল, কলেজ, নার্সিং হোম, বিভিন্ন কাজের জায়গা থেকে শুরু করে ব্যবসায়ীরা এই সেতুর মাধ্যমে যাওয়া আসা করতে পারবে, সাধারণ মানুষ যাওয়া আসা করতে পারবে। সুতরাং সেতুর দাবিটা আমাদের গুরুত্বপূর্ণ দাবি। ᱟᱸᱡᱚᱢ ᱠᱮᱫᱟ ᱯᱮ ᱜᱚᱝᱠᱮᱭᱟᱜ ᱠᱟᱛᱷᱟ, ᱩᱱᱤᱭᱟᱜ ᱞᱟᱹᱭ ᱡᱮ ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱯᱟᱣᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱦᱩᱭ ᱞᱮᱱᱠᱷᱟᱱ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱚᱠᱛᱚ ᱨᱮ ᱱᱚᱰᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱜᱮ ᱱᱚᱣᱟ ᱰᱮᱢ ᱨᱮ ᱦᱟᱹᱠᱩ ᱥᱟᱵ ᱠᱟᱛᱮ ᱫᱤᱱᱟᱹᱢ ᱟᱠᱚᱣᱟᱜ ᱡᱤᱭᱚᱱ ᱠᱚ ᱠᱷᱟᱸᱰᱟᱣ ᱮᱫᱟ, ᱩᱱᱠᱩ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱟᱹᱰᱤ ᱢᱟᱨᱟᱝ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱦᱩᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱜᱮ ᱱᱚᱣᱟ ᱯᱷᱞᱳᱴᱤᱝ ᱥᱳᱞᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱟᱞᱮ ᱞᱮ ᱵᱟᱹᱛᱤᱞ ᱨᱮᱭᱟᱜ ᱞᱮ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱮᱫᱟ᱾ নেমেছি। এই যে পাঞ্চেত ড্যামে 52 সালে আমরা 10,000 লোক জমি দিয়েছি। এটা আশ্বাসন দিয়েছিল যে এই গ্রুপ থেকে গভর্নমেন্টকে চাকরি দিব, তার মধ্যে 89টা চাকরি দিয়েছে, 89টা। তো যদিও চাকরি দেয় নাই, তো আমরা মাছ ধরে আমরা জীবন জীবিকা করছি। তো এখন আমরা ওইটাই বলছি ডিভিসিকে, যদি তোমার সার্কুলার আছে, তাহলে 10,000 লোক চাকরি পাইলাম নাই কেনে? আর যদি সার্কুলার নাই, তো 89টা লোক পাইল কি করে? কোন গ্রাউন্ড পাইল? তো আছে তো কেনে পাইলাম নাই, আর নাই তো কি করে পাইল? আমরা ডিভিসিকে বলেছি। আচ্ছা, উপর থেকে 425 জমিন আমরা দিয়েছি, পুরা পেমেন্ট হয় নাই। আমরা 425 থেকে 25 একোয়ার করে রেখেছে, ঘরের টাকার দাম দিয়েছে, জমির দাম দেয় নাই। তো জল যখন সামালতে না পারলে জল উঠায় আর নামায়, কিন্তু ক্ষতিপূরণ দিবার কথা। তো কয়েকবার লিখে দিয়েছি, জল চাপানছে, ক্ষতিপূরণ দেয় নাই। যখন আমরা লিখে দিই, তখন কি বলে যে 72 ঘন্টা से ऊपर पानी रहने से हम लोग ক্ষতিপূরণ देते हैं। তো আমরা তখন বললাম যে ওর মাঝে আমার বাঁধ আছে, বড় বড় মাছও আছে, তো 72 ঘন্টা না 72 সেকেন্ড মাছ মারবে কি? তখন চুপচাপ হয়েছে, চুপচাপ হয়ে যায়। এই নানা রকম ডিভিসির কাছে আমাদের এখন সমস্যা আছে। তো পরিষ্কারভাবে আলোচনা করে নিজের মন মর্জি সোলার বসাইছে। আমরা এখন ওই জন্যে আজকে বিরুদ্ধে জন্য আসছিলাম, তো এখানে আমাদেরকে আটক করেছে। আমরা শান্তিপূর্ণ এখনো বসেছি। এটাই বলছি, কাজ বন্ধ করুন, তারপরে বার্তা হবে। আপনারা এখন কি চাইছেন? আমরা চাইছি কাজ এখন বন্ধ রাখুক আর আমাদেরকে বার্তা রাখুক। ডিভিসি কর্তৃপক্ষ কি আপনাদের সাথে বসবার কোনো, মানে, পরিকল্পনা করেছে কি? এখন ওইটা ডিভিসি ম্যানেজমেন্ট তো এখন নেই, তো প্রশাসন আছে, আর যার ম্যাজিস্ট্রেট উপরে যাকে পাঠাইছে সে আছে, ওনাকে আমরা বলছি। এখনো সেরকম কিছু গল্প হয়নি? না, গল্প হয়নি। ᱱᱤᱛ ᱥᱟᱢᱮᱞᱟᱭ ᱥᱟᱹᱦᱤᱡ ᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ ᱪᱮᱫᱟᱜ ᱱᱩᱠᱩ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱦᱩᱞᱥᱟᱹᱭᱮᱫ ᱠᱟᱱᱟ ᱟᱨ ᱪᱮᱫ ᱠᱟᱱᱟ ᱱᱚᱣᱟ ᱯᱷᱞᱳᱴᱤᱝ ᱥᱳᱞᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ, ᱡᱟᱦᱟᱸ ᱵᱤᱨᱩᱫ ᱤᱫᱤ ᱠᱟᱛᱮ ᱱᱤᱛ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱨᱳᱰ ᱨᱮ ᱯᱷᱮᱰ ᱠᱟᱛᱮ ᱵᱟᱨ ᱵᱟᱨ ᱠᱚ ᱦᱩᱞᱥᱟᱹᱭᱮᱫ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱯᱷᱞᱳᱴᱤᱝ ᱥᱳᱞᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱢᱮᱱᱟᱜᱼᱟ, ᱱᱚᱣᱟ ᱫᱚ ᱢᱤᱫᱴᱟᱝ ᱯᱟᱣᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱫᱚ ᱱᱚᱣᱟ ᱦᱚᱛᱮᱡ ᱛᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱰᱤᱵᱷᱤᱥᱤ ᱥᱩᱛᱨᱚ ᱞᱮᱠᱟᱛᱮ ᱵᱟᱲᱟᱭ ᱠᱟᱱᱟ ᱡᱮ 155 ᱢᱮᱜᱟᱣᱟᱴ ᱵᱤᱡᱽᱞᱤ ᱱᱚᱣᱟ ᱠᱷᱚᱱ ᱛᱮᱭᱟᱨᱚᱜᱼᱟ᱾ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱱᱚᱣᱟ ᱦᱚᱸ ᱵᱟᱲᱟᱭ ᱠᱟᱱᱟ ᱡᱮ 75 ᱢᱮᱜᱟᱣᱟᱴ ᱫᱚ ᱵᱟᱝᱜᱟᱞ ᱠᱚ ᱧᱟᱢᱟ ᱟᱨ 30 ᱢᱮᱜᱟᱣᱟᱴ ᱫᱚ ᱡᱷᱟᱲᱠᱷᱚᱸᱰ ᱠᱚ ᱧᱟᱢᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱛ ᱦᱚᱸ ᱱᱚᱣᱟ ᱠᱩᱠᱞᱤ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ ᱡᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱪᱮᱫᱟᱜ ᱠᱚ ᱦᱩᱞᱥᱟᱹᱭᱮᱫᱟ? ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱦᱩᱞᱥᱟᱹᱭ ᱨᱮᱭᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱢᱟᱨᱟᱝ ᱚᱡᱮ ᱠᱟᱱᱟ ᱡᱮ ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱯᱷᱞᱳᱴᱤᱝ ᱥᱳᱞᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱢᱮᱱᱟᱜᱼᱟ, ᱱᱚᱣᱟ ᱫᱚ ᱫᱟᱜ ᱪᱚᱴ ᱨᱮ ᱛᱟᱦᱮᱱᱟ᱾ ᱢᱮᱱᱫᱚ ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱯᱟᱣᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱦᱩᱭᱩᱜ ᱞᱟᱹᱜᱤᱫ, ᱱᱚᱣᱟ ᱫᱚ ᱫᱟᱜ ᱪᱚᱴ ᱨᱮ ᱪᱟᱯᱤ ᱠᱚᱜᱼᱟ᱾ ᱟᱯᱮ ᱡᱟᱦᱟᱸ ᱪᱤᱛᱟᱹᱨ ᱱᱤᱛ ᱯᱮ ᱧᱮᱞᱮᱫ ᱠᱟᱱᱟ, ᱴᱷᱤᱠ ᱱᱚᱝᱠᱟ ᱜᱮ ᱱᱚᱣᱟ ᱯᱟᱣᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱦᱩᱭᱩᱜ ᱞᱟᱹᱜᱤᱫ ᱱᱚᱣᱟ ᱯᱟᱧᱪᱮᱛ ᱰᱮᱢ ᱪᱮᱛᱟᱱ ᱨᱮ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮᱜᱮ ᱱᱤᱛ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱦᱩᱞᱥᱟᱹᱭᱮᱫ ᱠᱟᱱᱟ ᱡᱮ ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱯᱟᱣᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱱᱤᱛ ᱦᱩᱭᱩᱜ ᱞᱟᱹᱜᱤᱫ ᱟᱨ ᱚᱱᱟ ᱠᱚ ᱨᱮᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱥᱳᱞᱟᱨ ᱯᱮᱱᱮᱞ ᱢᱮᱱᱟᱜᱼᱟ, ᱚᱱᱟ ᱱᱚᱝᱠᱟ ᱜᱮ ᱫᱟᱜ ᱪᱚᱴ ᱨᱮ ᱪᱟᱯᱤᱜᱼᱟ᱾ ᱡᱟᱦᱟᱸ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱱᱤᱛ ᱯᱟᱧᱪᱮᱛ ᱥᱩᱨ ᱥᱩᱯᱩᱨ ᱨᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱜᱮ ᱱᱤᱛ ᱢᱚᱛᱥᱚᱡᱤᱵᱤ, ᱢᱮᱱᱫᱚ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱜᱮ ᱦᱟᱹᱠᱩ ᱥᱟᱵ ᱠᱟᱛᱮ ᱫᱤᱱᱟᱹᱢ ᱱᱤᱡᱮᱨᱟᱜ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱠᱚ ᱪᱟᱞᱟᱣ ᱫᱟ, ᱩᱱᱠᱩ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱮᱠᱟᱞ ᱟᱹᱰᱤ ᱢᱟᱨᱟᱝ ᱢᱤᱫᱴᱟᱝ ᱦᱟᱹᱱ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱵᱟᱲᱟᱭ ᱠᱟᱱᱟ ᱡᱮ 1500 ᱠᱷᱚᱱ 2000 ᱯᱚᱨᱤᱵᱟᱨ ᱨᱮᱱ ᱦᱚᱲ ᱫᱤᱱᱟᱹᱢ ᱜᱮ ᱦᱟᱹᱠᱩ ᱥᱟᱵ ᱠᱟᱛᱮ ᱚᱱᱟ ᱦᱟᱹᱠᱩ ᱵᱟᱡᱟᱨ ᱨᱮ ᱟᱹᱠᱷᱨᱤᱧ ᱠᱟᱛᱮ ᱱᱤᱡᱮᱨᱟᱜ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱠᱚ ᱪᱟᱞᱟᱣᱮᱫ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱩᱞᱵᱟᱥᱤ ᱦᱟᱡᱟᱨ ᱦᱟᱡᱟᱨ ᱡᱟᱨᱣᱟ ᱠᱟᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱢᱟᱨᱟᱝ ᱢᱤᱫᱩᱱ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱟᱠᱟᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱟᱹᱰᱤ ᱜᱟᱱ ᱦᱚᱲ ᱡᱟᱦᱟᱸᱭ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱩᱞᱵᱟᱥᱤ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱱᱩᱠᱩ ᱠᱚ ᱫᱤᱱᱟᱹᱢ ᱜᱮ ᱱᱚᱣᱟ ᱯᱟᱧᱪᱮᱛ ᱰᱮᱢ ᱠᱷᱚᱱ ᱦᱟᱹᱠᱩ ᱠᱚ ᱥᱟᱵ ᱠᱚᱣᱟ ᱡᱷᱟᱹᱞᱤ ᱟᱛᱮ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱥᱳᱞᱟᱨ ᱯᱟᱣᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱡᱩᱫᱤ ᱵᱮᱱᱟᱣ ᱞᱮᱱᱠᱷᱟᱱ ᱦᱟᱹᱠᱩ ᱥᱟᱵ ᱮᱠᱟᱞ ᱜᱮ ᱟᱹᱰᱤ ᱠᱚ ᱮᱴᱠᱮᱴᱚᱬᱮᱜᱼᱟ, ᱡᱟᱦᱟᱸ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱱᱩᱠᱩ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱩᱞᱵᱟᱥᱤ ᱦᱚᱲ ᱠᱚ ᱱᱤᱡᱮᱨ ᱡᱤᱭᱚᱱ ᱱᱟᱯᱟᱭ ᱥᱮᱫ ᱛᱮ ᱵᱟᱝ ᱠᱚ ᱠᱷᱟᱸᱰᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱱᱚᱣᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱢᱟᱨᱟᱝ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱱᱚᱣᱟ ᱢᱮᱱᱟᱜᱼᱟ ᱡᱮ ᱡᱚᱠᱷᱚᱱ ᱯᱟᱧᱪᱮᱛ ᱰᱮᱢ ᱵᱮᱱᱟᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ, ᱩᱱ ᱚᱠᱛᱚ ᱟᱹᱰᱤ ᱜᱟᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱩᱞᱵᱟᱥᱤ ᱱᱤᱡᱮᱨ ᱚᱛ ᱦᱟᱥᱟ ᱠᱚ ᱮᱢ ᱠᱟᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱰᱤᱵᱷᱤᱥᱤ ᱱᱚᱣᱟ ᱞᱟᱹᱭ ᱠᱟᱛᱮ ᱩᱱᱠᱩ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱚᱛ ᱦᱟᱥᱟᱭ ᱦᱟᱛᱟᱣ ᱞᱮᱫᱟᱭ ᱡᱮ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱚᱠᱛᱚ ᱨᱮ ᱯᱟᱧᱪᱮᱛ ᱰᱮᱢ ᱵᱮᱱᱟᱣ ᱞᱮᱱᱠᱷᱟᱱ ᱟᱯᱮ ᱱᱚᱰᱮ ᱠᱷᱚᱱ ᱦᱟᱹᱠᱩ ᱥᱟᱵ ᱠᱟᱛᱮ ᱱᱤᱡᱮᱨᱟᱜ ᱨᱳᱡᱽᱜᱟᱨ ᱱᱟᱯᱟᱭ ᱥᱮᱫ ᱯᱮ ᱪᱟᱞᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟᱱᱟᱜ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱵᱟᱝ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱛ ᱡᱟᱦᱟᱸ ᱯᱟᱣᱟᱨ ᱯᱨᱚᱡᱮᱠᱴ ᱵᱮᱱᱟᱣ ᱠᱟᱛᱮ ᱱᱩᱠᱩ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱢᱚᱛᱥᱚᱡᱤᱵᱤ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱱᱚᱣᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱡᱟᱦᱟᱸ ᱢᱩᱞᱵᱟᱥᱤ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱮᱱᱟᱜ ᱠᱟᱜ ᱠᱚᱣᱟ, ᱱᱩᱠᱩ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱟᱹᱰᱤ ᱢᱟᱨᱟᱝ ᱦᱟᱹᱱ ᱦᱩᱭᱩᱜᱼᱟ ᱢᱮᱱᱛᱮ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱠᱟᱫᱟ ᱠᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱟᱹᱜᱩᱣᱟᱹᱱ ᱠᱚ᱾ ᱯᱟᱧᱪᱮᱛ ᱠᱷᱚᱱᱟᱜ ᱚᱢᱤᱛ ᱢᱟᱦᱟᱛᱚᱣᱟᱜ ᱨᱤᱯᱳᱨᱴ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾